천재타자 3구 삼진 격파, 한화 괴물 투수의 반전 드라마, 157km 강속구 필요 없었다. 한화 이글스의 투수 김서현이 157km 강속구와 슬라이더를 활용해 KT 위즈 강백호를 3구 삼진으로 잡아내며 주목받았다. 김서현은 1과 3분의 1이닝 동안 2탈삼진 무실점으로 팀 승리를 도왔고 시즌 2호 홀드를 기록했다. 그의 성공 뒤에는 양상문 투수코치의 조언이 있었으며 김서현은 후반기에 더욱 안정적인 투구를 보여주고 있다. 김서현의 성장과 자신감은 한화 이글스의 강력한 필승 카드로 자리 잡았다.